কোন সময় ফাটাইলাম আব্বারে তুকাই আনতো করি। তারারও খবর নাই, আব্বারও খবর নাই। কটাই চাচার বাড়িও তুকাই আইছি, আব্বারে তো আর তুকাইয়া পাই না। ইয়া মালিক, এ? বুশরা বেগম, কিতা খবর? ভালা আছো? ও, মনাই ভাই, ভালা আছি। ইয়া আল্লাহ, যে সুন্দর অইরায় দিন দিন, বুঝছো নি? এরে, তুমারে পাইছি ভালা অইছে। তুমার আব্বারে তো আনি ভাইয়ে ফাটাই দিরাম। কুনানো? কুনানো? বিদেশে। হ্যাঁ? তুমি বিদেশর কারবার কোন দিন থাকি হিকলায়? হায় রে হায়, ইটা তো বাক্কা দিন অই যার। আমার তো বিভিন্ন দেশর লগে, বুঝছো নি, আমার একটা কালেকশন আছে। আমরার গাঁওত এবং আমরার থানার প্রায় অইবো গিয়া 500 থাকি 600 মানুষ ফাটাই আছে। অখন তুমার বাপরে ফাটাই দিও। খালি তুমার বাপ একলা যাইতা নায়। কেনে? তুমার বাপর লগে আমরা এলাকার কমিন মুরব্বি, কমিন না, কমিন নায়। তুমার বাপর লগে আমরা এলাকার প্রবীণ মুরব্বি কটাই চাচা আর তুমার বাপ যাইরা, বুঝছো নি? কৃষি বিষয়, বুঝছো? আর তুমার বাপরে ফাটানির একমাত্র কারণ অইলো গিয়া তুমার লাগি। তুমি তুমার দামও দেও না, মূল্যায়নও করো না। তুমার কথা মনাই ভাই আমি একটুকু বিশ্বাস করাম না। তুমি হাছা মাতরায় না মিছা মাতরায়, তুমিও জানো, তুমার আল্লায় জানো। আচ্ছা, অখন কও, আব্বারে দেখছো নি? বুশরা বেগম, হুনো এখান কথা কই। তুমার বাপর লগে আমার দেখা অইছে, কিন্তু অখন বর্তমানে কুন জাগাত আছইন ইখান আমি কইতাম পারতাম না। কিন্তু তুমার বাপ আর কটাই চাচা অলরেডি বিদেশ যাইবা গিয়া, আর তারার তো পাসপোর্টও নাই। পাসপোর্টর লাগি আমি অর্ডার দিলাইছি, দুইজনর দুই কপি পাসপোর্ট আইবো। তে আচ্ছা মনাই ভাই, ইলান অইলে তো বালা। আমার আব্বা তো কৃষি ভিসায় যাওয়ার উপযুক্ত আছইন, আব্বা তো খেত খামারি করইন, গেলে তো বালা, আব্বার ইনো কষ্ট অইতো না কাম কাজ করতে। তে অখন কথা অইছে দেখো চাইন, আব্বা তো সকাল থাকি ঘরো দুয়ারে নাই, অখন বাড়ি ঘরো যাইতা না নি? তুমার বাপ অতো বাড়িত যাইরা না, গাঁও গ্রামর মানুষরে কওয়া দিছইন যে তাইন বিদেশ যাইরা গি, অতর লাগি মনে অয় বাড়িত যাইরা না, এমনেও যাইবা নে বাড়িত, চিন্তা করিয়া লাভ নাই। মনাই ভাই? হ্যাঁ? ইগুর মাথাত তিন নৌকা, আতো ই প্লেন কেনে? হ্যাঁ, অখন তুমি কও নিচে যাইতা না উপরে যাইতা? মানে বুঝছি না। মানে বুঝছো না নি? আগে তুমি যদি কও না নি, "ভাই, আমার পয়সা কম, আমি যাইতাম লন্ডন, আমেরিকা", তাইলে তুমার পয়সা কম, এর লাগি তুমি যাইবায় জাহাজ। আচ্ছা। বুঝছো? নৌকায়, জাহাজে যাইবায় পানি পথে। আর তুমার যদি পয়সা বেশি অয়, যদি উঠি আমারে কও, "মনাই ভাই না, আমারে ইতা তুমি জাহাজে ফাটাইও না ভাই, আমার ইতা সাগর ঘর ডর করে", তাইলে ডাইরেক্ট তুমি বিমানে যাইবায়, বিমানে উড়ি উড়ি যাইবায়, ওই দেখো। ওই তো। দেখছো নি? মনাই ভাই? হ্যাঁ? সে তো তুমারে দিয়া অইবো বা। হ্যাঁ। তুমি কামর আছো। হ্যাঁ। তুমার আব্বারে ফাটাও রে বাবা। তুমার আব্বা তো যাইবা, তুমার বাপরে আমি ফাটাইমু, তুমি চিন্তা করি না, যাও। চল, আমি অখন যাই গিয়া, আচ্ছা, গিয়া যাও। দেখি আব্বা কই। আচ্ছা। ওকে। দেখরায়, মন্তাজ চাচা দুনিয়ার কালা, বেটার ফুরি বাপ। ইগু তো সুন্দরী, ও কালা বেটার ঘরো তুমি কেমনে অইলায় গো দূর? দেখি তুমার বাপরে বিদেশ ফাটাইয়া আমি লইয়া যাইমু গি তুমারে কুনু একটা দেশো নিয়া সেটেল করি। ইখান চলে কেনে? ওগু বন্ধ করবা। আর কত পারা মারবা মানষর কান্দাত? কিতা? আর কত পারা মার? না, না, না। তোরে নু কইছি মানষর সামনে ইয়ার্কি মারতে না, কালা উলার বাচ্চা। কি এক বুড়ার লগ ধরছেন, আরেক বুড়ার লগ। ওই বুড়া তো জানের কাছে নিয়ে নেন। আমার বাবা নষ্ট অইছে। মানে আমি বুড়ারে পাইতাম কো। বাবা! বাবা! দেখেন, কই ভাই তুমি, তুই ডাকছ না মানে? ভাই রে ভাই, হাউকর লগে কমরর রোগে খালি ফাত ফাতি করে। হকল জুর তো তুমার গেছে, তুমি হাউকাও। আমি আর কইতা। বাবা! বাবা! তুই তো ডাকছ না কেনে? ভাই রে ভাই, কইলাম না নি। রোগে খালি ফাত ফাতি করে, হাউক দিমু কিলা? ও আস্তে করি দিলা, দেখ তোর আস্তে ডাক বেড়াই, কানে জামাই দিতে পারে। ডাক দে। বাবা, বাবা। তো নাই দিল, তো নাই দিল। দেশর মানষে দেশো গেলে কয় আমি বিদেশি, না অইতে পারলাম আমি বাঙালি। হায় রে, না অইতে পারলাম আমি বাঙালি। বাঙালি, যে সুন্দর ইংরি গাইয়া আইরা। কুনানো গেছলায়, মাগুর লগ ধরলিছ না নি? দূর গুলাম, দূর গুলাম, মাগুর লগ ধরতে দেখো, বাসো তোর বাচ্চা কি যে বুনবো। গাবটা বুঝি নাইছি, এঙ্গা করতে নি? না। খবরদার, দূর। মানে আসল মেঙ্গা করতে। সুখবর আছে বে, সুখবর আছে, বুঝছো তুই? কতদিন বাদে বাবা বিদেশ থাকি দেশো আইলে ও গান গাইমু। দেশর মানষে দেশো গেলে কয় আমি বিদেশি, না অইতে পারলাম আমি বাঙালি। হায় রে, না অইতে পারলাম আমি বাঙালি। বুঝছস নি বাবা, বিদেশে যাইরাম গি। বিদেশে যাই গি? ইয়া আল্লাহ, ই পুরানা মালর বস্তারে কিগিয়ে বিদেশ নের বা? হাছানি, ও বাবা, হাছাউ কিতা বিদেশ যাইরা গি নি? বিদেশ যুদি যাও রে বাবা, আমারে লক্কান তাত নও। হুনছি রে বাবা, বিদেশ যে বালা চিকিৎসা অয়, আমার এজরা চিকিৎসা অইবো নে। না রে পুত, লগে ফেরে মেলি নেওয়ার কুনু সুযোগ সুবিধা অসুবিধা নাই, আমি এক পিস যাইরাম গাঁওর মাঝে, আর কটাই এক পিস, মনাইয়ে সুযোগ সুবিধা করিয়া দের, বুঝছস নি? নাইলে তো নিলাম অনে, পরে বাবায় গিয়া তুমাতানর এক ব্যবস্থা করমু। দোয়া করো, বেড়া মাছে বলো ভাঙ্গিলিতো পারে রে পুত রে। আচ্ছা রে বাবা, বিদেশ যাইরায় গি? ইয়া আল্লাহ, তে আমারে আর বেদনার মাঝে থাকবে বিদেশির ফুয়া নানি। এ বাবা, চান্দা দিও নানি, এয়ারপোর্ট যাইমু। আমি নানি প্লেন জীবনেও দেখছি না। যাইবায় বেটা, আল্লায় যাওয়াইলে আমার বাইচ্চাইন্তরে লইয়া এয়ারপোর্ট যাইমু। অইলে রে পুত, এখনো আমি আর কটাই ভাইয়ে সিদ্ধান্ত নিছি না, নিচেদি যাইতাম না উপরেদি যাইতাম। হ্যাঁ? ও বাবা, নিচ আর উপর কিতা কও বা? মানুষ নু হুনলাম, বিদেশ গেলে সব উপরেদি যায়, তুমি নিচ কও আর উপর কিতা কও? দূর, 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 কি কি মুলাফাম দিছে? তানে মুলাফাম দিছে, হয় নিচেদি বলতে নানি, হয় জালালপুর যাইবা না চণ্ডীপুর যাইবা। পাগলে করে পাগল কিনে নর, আমার থেকে বড় পাগল বে। তে মুলাফাম। দূর, এ, দূর, দূর, বলকে করা পেটেরুয়া, তুমার লাখান আমি পাগল নি, গুলাম বাইচ্চা কুবার। মনাইয়ে ইদানিং যত মানুষ বিদেশ পাঠার রে পুত, বুঝছো নি, সাফে, ওলা পাসপোর্ট বার করিয়া দেখাইছে, বুঝছো নি, খালি বুলে ভিসা লাগিয়া আইছে। অউ কর, বালা কামো যুদি যাও, তে মন্তাজ চাচা আর কটাই চাচা যাইতা পারো, কারণ মুরব্বি মানুষ চার, অউ রাজি অইগেছি। না, তে আসো নি, তে আসো তো। এ বাবা, বিদেশ গেলে না, আমার এনে তো সাইকেল দিবা, বল দিবা। এ বাবা, রবিল দে নানি, তার বাপে নানি বিদেশ থাকি গাড়ি এখান পাঠাইতলা নানি। আমারে দৌড়বার দেয় না, চাইবার দেয় না। কয় তার বাপর আছে নি বিদেশি গাড়ি? আয়, আয়, অখন বাবায় গিয়া দিমু। যেতা লাগে তুমাতানর স্বপ্ন বাবায় পূরণ করমু। তুমার চিন্তা লাগবো নি রে বু? বাবা রে বা, হ্যাঁ? আমার তো দারুণ বেদনা। আমার বেশি কুন্তা লাগতো না। একটা সাবু সেটার আনলিও বিদেশি। এই তো কিতা অইবো কি দিলে? কোমরর কিছু বেদনা নামবো রে বা। ইয়াল্লা, সাবু সেটারে তাপ কমে হুনছি, কোমরর বেদনা কমতো নায়। বাবায় দেখবায় বালা চিকিৎসার টেকা দিমু, বালা চিকিৎসা করাইবা, দরকার লাগলে ঢাকাত গিয়া করাইবা, বুঝছো নি? ও বাবা, হ্যাঁ? নিচেদি কিলান যাইবা তে? ইয়াল্লা, নিচ বুঝছস না নি? 3-4 লাখ অইলে মনো করিলা ওটা নৌকায় নিয়া দিলাইবো ইউরোপ। আর যুদি মনো করিলা আরো বলন দিতাম পারি না নি, তে উপরেদি নিবো। অউ মনাইয়ে কইছে কুনটায় যাইতাম, ওটা আমরা ডিসিশন করতাম করিয়া তারে জানাইতাম। অখন চিন্তা করি দেখরাম নিচেদি যুদি যাই, তে রিস্ক একটু বেশি অইযায়, তবে টেকা কম যাইবো। আল্লায় যা করে কটাই ভাইর লগে মাতিয়া উপরেদি যাইমুগি, যেহেতু আমার আফজলে বিমান জীবনে দেখছে না, এয়ারপোর্ট যাইবোগি লইয়া আমারে। ওই বাবা, তুমি খুব ভালা অইবো নানি। ওই। এ বাবা, তুমার ফুড়ি আছে খুশি অইবা নি। খুশি অইবো বেটা, আল্লায় কইলাম না নি বাবা, যখন 2 বছর বাদে দেশো আইবো না নি, তখন অউ গানু গাইবো, গাওয়া লাগবো বাবার উচ্চরি। দেশর মানষে দেশো গেলে কয় আমি বিদেশি, না অইতে পারলাম আমি বাঙালি। ওই রে, না অইতে পারলাম আমি বাঙালি।